โลกยองสุขันนาเกียรติโลกเด็กบ๊อบเนสเตยองขันนีนั่งสามัยโลกเด็กบ๊อบโลกยองจันทาเนยยองเด็กบ๊อบได้เบียร์ชั่วขังเลยสัตว์สังตาเชี่ยวจะตามเกียรติเพียรบ่นรวมถึงมูลยศจิตไงบางองค์ข้าวถึงตาเด็กบ๊อบเรียกจองการอยู่ที่บนผุดรถโคกผมไปทำงานในร้านดำไปสิแก่ที่ถือเตาชุ่มเตาหัวราสอกโปรพินแต่บ้านโปรพินแต่บ้านคนเดียวนะแค่เดือดหายอ้อมแต่อย่าเปรย์ผมไปทำงานแค่นี้การอยู่ที่บนนี้ผมประตูในแข่งจังปีข้าวข้าวปีตาฉน้ำข้าวจัดภาษาคนเดือดแต่ละปีควันปลาโรยหอบสุดหอบสุดหอบมุ้ยเราเลือกงานที่ปีแค่อุตสุทีฉน้ำปีความหมดไปปีได้กำหนดที่ตอนนี้ครบเมื่อในที่หาทางรอบของบ้านปีแก่ตกทิมสุดท้ายในทางภูมิตูฟิวสังกัดไปเดินกรองไปเดินต่อโดยฉะนั้นดอกน้องการได้บ้านเพื่อในกำหนดที่รุ่นนับรุ่นน้อยมาไทยมีนปีที่ปรับปรุงปีสัตว์โพชัยนั่งพิธีจำรานเปรียบประดับดำไปจิกแก่พระพรหมสัตว์โพชัยเพื่อชีวิตบรรยายงค์บริสัทธิ์จิตจักรเตียนตะเพียนบนจิตวิเศษงานได้คือองค์พระน่ะเทอะนะก็ช่วยเด้ย้อนสุดเทพก็บานเชยมาพิทางสเตจจิตปนนั่นก็ยงนะก็เรียนจำกรรมที่ปนนี้ดำไปพระพรหมวิสัตโพชัยสิริสุสตยขนมฉน้ำใหม่ดำไปจิกาปังสิริสุสตยขนมกาปปรักเพื่อเลยกาจิจำจิเวจิปรอกันได้อาเมียนผลลือลือสวาต่อตัวเดียดโดยฉะนั้นก็เมียนสัตย์เจียคลาเรียบจองกรรมวิธีปนิลาบานอารัตนีอัตมาพิบประตูจำจิกาวัดโอโอเอลยินยมก็ได้โยนนะโยนคลาสกับสกอลธรรมะโยนคลาสกับอักสกอลยืนโยนในสกอลธรรมะคือยืนโยนนับโพธิสนาตามก็ได้ยืนโยนก็มาไปเล่นอัดเล่นบางนาเลยอ๋อฮะโยนก็นั่งกับธรรมะแต่อันนี้ก็นั่งเทศนาพรางของมือฟ้องนั้นลบช็อปอ่อนเลยเนี่ยยืนโยนนั่งช็อปเลยสายได้ยืนโยนโยนเลยช็อปเลยสายอัดมือฟ้องพอดีนะฉันก็เราเป็นเลยความของกิจกรรมนั่งมาดูนั่งรำไรรำไรกลายเป็นตื่นก็เป็นที่นั่งไงเนี่ยโยมปัจจัยนั่งแต่สมัยตัวเทศนานั้นระยะเปรย์ประมาณตับชั่นน้ำเชี่ยระยะเปรย์ตับบุญชั่นน้ำเนี่ยโยมตั้งปีชั่นน้ำปีปอนหัวใบนะเราพูดว่าปีปอนหัวใบปีเฮียโยครับวัดสกอลวัดโอรอลตามเดียร์สำหรับตัวติสนาตามกองตัดโยเฮียที่ไงนี่ก็ที่ออกการละอในกองครูเปรียบประหลัดคนแทนกระทำเปรียบประหลัดคนแทนนักเชี่ยวประตูจัดการวัดระดับสะพานเอากองการวางมาการครูอาตมาลักษณะโทใจจุนเฮียโยជាពិសេសដើម្បីជាការលើកឡើងអំពីរឿងផលបុសដែលយើងត្រូវធ្វើយ៉ាងណាដើម្បីឲ្យបានសេចក្តីសុខតាញាតិញោមណាក៏ព្រោះថ្ងៃនេះញោមបានធ្វើពិធីបុណ្យនោះគឺគួរសូមសុំសេចក្តីសុខហើយសេចក្តីសុខដែលមានបាននោះតើបានមកពីណាតាញាតិញោមណាចឹងយើងស្ដាប់ពធទេសនាចាំតាំងតាំងដូចជាញោមចិញ្ចឹមជីវិតប្រកបកិច្ចការងារញោមចាំបានអីមួយចឹងញោមចាំបានតែធ្វើដល់ពិធីណាទៅដើម្បីយករបស់លោកបានយ៉ាងណាមិញញាតិញោមដែលជាអ្នកប្រាថ្នាសេចក្តីសុខញោមត្រូវដឹងថាតើប្រភពនៃសេចក្តីសុខដែលយើងចេញតែយើងបានហ្នឹងតើចេញពីកន្លែងណាមកទៅបានសុខណាហើយសេចក្តីសុខហ្នឹងមិនមែនចេញតែបានបានទេណាញាតិញោមញោមអើយសេចក្តីសុខហ្នឹងមិនមែនចេញតែបានបានតែអត់ហើយទេណាញាតិញោមសេចក្តីសុខនឹងបានមកពីការធ្វើរបស់យើងផងដែរតើសេចក្តីសុខនឹងបានមកពីការធ្វើអីបានមកពីការធ្វើបុណ្យហ្នឹងឯងណាញាតិញោមស្គាល់ពីបុណ្យហ្នឹង
hãy nhận nhóm xuống con này nữa con một bánh nhóm một cái nhóm nhóm nữa mình thấy một chân này con đó hãy bật sân là con với một bình nhân một cây cây của mơ một cây của một bình nhân bình nhân hãy sống tay mà còn mình sân là o cũng rốt cũng rơi nắng mình còn nè nay nhận nhóm món cứ sống tay nên là o vì rốt vì xa nè đôi nhận nhóm mà cha con nên tất một bình nhân mà nhiều khơi kê mau cho các một thêm con đó ông và cô mê chơi bị xa nên chơi bị xa lắm cho con ông con này nâng sắp tới chuyện con này pro ấy pro khan sạch tay là ô vi cha là ô này dân được dây tất nó mọi cả con chân con là dân ban phương khăn học căn là ai vi rồi đấy ba lấy sạch tay sọc là nhận nhau lắm có mến chơi là ban con hai đê đó ban con sọc chân đợi nhôm nhôm ban sọc quên sư lấy sư nó sắp tập yên con đấy ăn bún mà lấy tên cái cái tên đấy nhôm đó mẹ đấy nhôm nó rồi nhôm khang trọng đi lừa nhôm thêm gật phơ bún chắc trăm mau nè bắt nó mau đem mà đuối ai đấy bị chọc thịt cái bị chưa chịu công đau mà đuối nhà nó ăn bún nè coi nhỉ ăn bún đau mà đuối thằng này bắt là thằng đầu tiên bún nhiệt nhôm mà dùng cao sắp với nó trông trông mà đuối nhé nâng lên bún này chắc là nhôm nè bún nó mau bị nát thà mau một pin dân thần xong thằng ấy thần xong pin nát thần xong một pin à tay tạ chiên màu nhiệt nhôm nè thần xong pin à tay tạ chiên màu đó nhôm nè nè và giờ con ban thần xong pin à tay tạ chiên màu mà nè nhôm ban đây sưu là coi sưu cho kê thằng ấy sắp tập bún nó ăn không pin à tay tạ chiên màu ấy bún pin à tay tạ chiên màu nhôm vừa ấy nè ao tiền rồi mấy niên trong thằng bạn chui tao lên đặt tay chỉ bị xét nó nhôm nhôm na để ban ao năm cây luôn tao đây là tây đây nó cứ tham chiên ta nó ăn tao chưa ghê nhổ nó nhận nhổ đất chẳng nhận nhổ phơi con nó đặt năm phê năm ấy móc cái luôn đó nhổ bỏ đặt sàn móc miên năm phê bỏ đôi nhổ nhổ khăn còn đặt chưa lê phơi con nó ban nó phơi nó đặt nó cho vào xu môi nó vào đây mà cái cho vào chai môi thu mà nó vào cái luôn cứ ăn tao lọ để nhổ đất chân nhổ đặt nó miên ấy khăn miền thực đo cô miền ôn tin của miền nam phê đây từ ấy là bóc cái nốt thật là những mấy phê nãy đây bà sang lục gặp biết lục chăn tới bà sang lục chi ấy cái nào mà bà sang lục chi rồi nhiệt nhôm còn chan chan năng chi chi từng một tiết này chi từng một à chẳng vậy là phê nó dân vừa con chi từng một tiết nhiệt nhôm mặt trừ rồi do đấy nhiệt nhôm là cái chữ loan cái chữ chữ con chữ chữ con chữ chữ kem chữ khăn tay nhận nhau mặt chữ ấy dù thằng mày mặt chữ mà bây giờ nó ăn phương bón đặt năm về đây này chắc còn lên nhận nhau bón cái tham yên panya cả lại như này chân trong ban sạch đây sốc vết cứ cả lại nằm tay nhận nhau còn đôi ngày đây chân còn trong ban luôn chúng này phương bón vừa nhà mặt đai chung kia chân tới ở từ cửa sau đâm đâu một phong phong và kem chân hàng cửa sau phong đặt bay on tôm chỉ vẫn còn ai nước ao còn nước lưng sàng hò do đây nhận nhóm cổ phim mấy đôi chỉ tiên nhất ông mơ phương cả năm mà tiên được luôn là lốt là dân thơ mày nhở dân trong băng với công an được luôn đó do đây nhận nhóm ta băng đôi chỉ tiên nè băng đôi cá phơi sạch đây lò rồi nhôm ban phơi con chấm cổ là ngày miền chun mai chun tâm lâu một không đem mà đai đó cổ chun mai chun tâm trăm ra thịt cha đó cả lại nó hết sắp tập con nằm ở dân luôn con thì là đi nhận nhóm bốn cả lại đang nguyên đó nhận nhóm có nâng phía sản phẩm sản phẩm của ông sản đại thà miếng phía của bế con nhà nàng phía dân phát sản phẩm thang phía của bế khi bế chân nàng dân tình dân con nhà nàng có ông sản đại thà mà nếu tình khúc tình lái bốn mân chìa bây là tay lái bốn cứ chung hôn đây sạch đầy sọc sạch đầy sọc là tay sao sạch đầy sọc sao có chỉ chung hôn là con nàng hình chất bởi nhân nhông trong ban sắp trời vương con nàng để cho lấy nhân nhông đó có nhân nhông đô xin viên ban nơi thang đôi kia chân này à thamai ô tiền hôn nhà tam cổ ấy nhận nhóm ra đam côn đấy có là hai đêm côn kia lò men men này nhóm nè đam côn kia lò đặt tao kem sao một bẹo con bà má này mình sân đặt chi ấy bà má đấy bạn có đôi chân nè bàn tay côn kia lò tụi mình ấy tận lô kế nó miên mơ lò tụi mình ấy đâu phải ai đặt tao côn đang kỉnh nhanh đó ấy vừa si tao cầm si ấy đặt đập về đặt tận lô tao bị ăn miên mơ là mau bình chân này nhóm vô đấy mong bây giờ qua con bị chia một lần còn đang có một phòng mấy bên trên là đôi kia đây chắc dương trong phương con nó còn to từ tiên và đó tôi nhôm nhôm phương con nó là mấy bàn con nó tầng nóng à nay con được chia to từ tiên nhiệt nhôm và con trên đường biên trong thành ban to từ tiên này
น่ะโดยโยนเพื่อป้อนสัตว์ตัวโตเป็นตัวสัมพันธ์นั้นเนี่ยได้รับเพื่อป้อนกับกองตันหนึ่งการกับบ้านพูดได้สิได้ไม่ยันระวังอย่าโยมชาวไร่ให้โยนแล้วอย่าโยมก็นั่งจะโยมมันบอลสามตั้งเติมเพื่อบอลในบางช้างก็บอลไอ้ไอ้เกิดได้นักต้องตบไงนั่งบอลจะซาซาบอลการเพื่อเตี้ยจำร้านเพียบเนี้ยช่วยขนาดขนาดกรุบกรุบมาได้กรุบจ้างต้องประเทียชาสัตว์ตาเฉียบบอลนักอ่อยพอมเซนเซียเรียต่างอ๋อจังบอลนักพบบอลนักช่างไอ้ยังเพื่อบอลนักไปละจังเพื่อเพื่อไงโยมน่ะกรมกันไหนไอ้เพื่อบอลนักสายนี่ก็เพื่อบอลนักจังกันกันนักจำสายเพื่ออัดปานไงโยมการนั่งประจำสายเพื่อจัดนั่งไปอัดเตรียมอ่อนนักบอลนี่เลยย้อนแล้วอย่างโยมน่ะโดยโยมจัดโยมสบายยังวันเพื่อบอลเลยไอ้เพื่อบอลเนี่ยจำสายยังตั้งเพื่อบอลเก่งเพื่อบอลนั่งน่ะตั้งไปสายยังไงอันเรื่องนั้นไปปลายประวัติจังนะไปเรียนเรื่องไอ้ประการล้างทั้งตะมุงมังตะกู้หอบอ้อมเงินจัดอะไรนั่นเพื่อบอลเดียดแม่นี่อย่างโยมไอ้ไอ้บอลตรงนั้นมาดอกสันแล้วไอ้เต๋อไอ้ท่านเต๋อเราอัดไว้ยังไงเป็นจังนะจำยังตั้งเพื่อบอลไปนั่นยังจำเพื่อเอาเถอะไอ้บอลนั้นเพื่อไปนั้นโดยอย่างโยมนำเตี้ยเพื่อบอลกับบ้านไปมุ่งคุ้มรัตนตรัยเต๋อก็เรียนโฟเรียนอาเต้เรียนซาเซลเต้อันนั้นสัตว์ตะพนพื้นนมที่ทำมาได้มันยืนนมใบเต้ยันยมอ่อนอ่อนลอยออกกาต่อทีเอ้ยยันยมตาเชียร์ตะมุกเทียบสมัยยมกันนะเมียนตรำถึงบ้านสมัยยมกันนะคลายเฉลี่ยเมียนสมัยยมกันนะคลายเชียร์สัตว์ไทยคลายเชียร์กระหังปัดได้เอ้ยสมัยยมนั้นคลายเต้เฉลี่ยดังน้องจังยันยมกันแต่ปัทนาจังออกเฟอร์บานบานยันยมยมเอ้ยปัทนาจังบานเด้อันบานเด้โดยยันยงดำตะลงจังไอ้ตีละโอ้ยละโอ้ยเมียนชีไปเชียดนะสระมังคุยนังสไลนังสระมังปากกามังเอ้ยตะลงไว้เนี่ยไอ้ต้องมาเมียนเมิ่มอ่ะไอ้สไลจังไปไปยกอันดำของบานบานอยู่โยมเอ้ยไอ้ตะลงนั่งไปต้องมาไอ้หรือไม่ไอ้ปูนั่งไปต้องมาไอ้หรือไม่ถ้าอันเด้ตอนนั้นยังโยดำโยปูนั่งตะดำเติมตะลงเติมปูนั่งไปต้องล้างไปบานพอมันจังกันโยมนะยังนามไอ้เนี่ยเพิ่มบอลด้วยที่นี่ได้ไอ้บ่อยยืนกันปากกาให้ยังเพิ่มบอลยังเพิ่มบอลบ่อันตัวใดอันตัวเพิ่มบอลมันนั่งไอ้มามาไปน่ะฉันส่งยันยงแต่ว่าคะแนนต้องแปลงแปลงเพิ่มเติมติดตัวตัวต่างก็ได้กองกันไหนยงกันนะโดยที่มันเมียนโดยโดยเกย์น่ะไงไอ้บอลเตียนนั่งเมียนไอ้ติดตัวอันเมียนเพิ่มน่ะไฟมากเท่อะไรบอลนั่งติดกันน้อยจางกันน้อยแต่เลิกสุดที่บอลเยอะเลยยันยงแต่ยังจะคลางคลั่งบอลนั่งกับบานจางได้นะกบาลฉลาดเลยจังส่งไอ้ยันยงบนบอลดิสันแต่อ้อนบานตั้งคาใส่ใจส่งนักการลงไปบอลเป็นประกอบยืมกับใบปืนบอลต่อตัดเทียดดำไปแต่เชียร์ได้ยืมเมียนตรังกับบานให้ดำไปเชียร์แต่บอกเทียดเมียนตรังกับบานเทียดนั่นยันยงนะส่งอาโมตันเลี่ยโอ้ให้เรื่องกองพร้อมในวัดเรียบจำวิธีนกน้องเลือกเรียใส่ไอ้ส่วนถัดเพื่อนักบานด้วยกองบานยันยงเพื่อบอลนักบานบานเรื่องการเพื่อนักเมียนสันได้กับขนมสมัยพุทธกาลยื่นในวัดประซังว่าจะร้านเปรียบรัฐจะไปได้อย่างไรสู้แต่ได้บานด้วยกองบานบ้านเยี่ยงโยมได้บ้านโดยเยี่ยงโยมตามตามเรื่องอายุวัฒนะกุมารเยี่ยงโยมเนาะน่ะอายุวัฒนะกุมารผมเปิดง่ายที่ตรัสรู้ไม่สายเยอะพอถ้าพงมาได้นั่งเยี่ยสไทยนั่งดังตะโกนนั่งตรัสรู้ไว้ก็บานกับปังเปียวโพนักรวยใส่ไอ้ใส่นักบานพระไทยเยอะเหมือนไอ้เนี่ยไปช่วยบานได้เมื่อแต่เปรตสมาสามปุตเตชักบานเต้าหนีมดเปรตสมาสามปุตเนาะบานบอกพระเต้าสัตย์ไทยได้ทำเรื่องสัตย์ไทยเนี่ยจังไอ้โกนตะวันเนี่ยเมื่อไหร่ยุบเวงโซ่เนี่ยนักไอ้หนีมดมาสร้างเต้าจำรานเปรตประหลัดเต้านักจำรานเปรตประหลัดไหมเนี่ยเงยมเงยมเอ้ยบานสนามอ่อนเงยมก็จำรานเปรตประหลัดนะคือผู้อาหมันลูกพวกไปสร้างจากลายนั่งเมียนปัดตัวไปอย่างขมายังแบบอัดเมียนแม่นพอตาดิขมายังนั่งแบบอัดเมียนแม่นวันใต้ปูอ่างมันนุ่งโดยเจ้าเรียกเนี่ยตาเมียนเนี่ยหนูเมียนกาหน้าบ่อยเยอะนิมนต์มาสร้างจำรานเปรียบรัดอยู่อัดเฮียนโจเลยหนูอัดเฮียนโจมาหลายปอนด์นั่งเต้มาเกี่ยวอะไรเยอะอัดเฮียนโจได้คนเราเรารอเรารอยังไงโอปามาทำไปจังมาเพื่อปามเยอะมาการเยอะมาสำลักเยอะไปนั่งแบบอัดโจรวยดาวนายได้ทางดาวนายเปรียบรัดนั่งโจอัดรวยหนูจังเปรียบรัดนักไอ้ของจันปองบ้านเนื้อจังไรโอปตรกแต่ละกันได้ถึงไรแต่ปวงบ้านย้อนแล้วอย่าโยนนะจังในวัดมาสร้างมาส่งเถอะอายุวัฒนากรมานักตรังสร้างมาเปิดถึงไงเตี้ยตั้งไปซาให้อย่าโยนเมียนกำปีจะมวยหนึ่งเยอะการไปเชียร์มดครอบสำลักเขยตอนจังเนี่ยในเมียนกำปีนักตรังมาสำลักอายุวัฒนากรมานักวิญญาตอนไปจังว่าพบเชียร์สัตย์ไทยนักเมียนโกนแต่เมื่อเนี้ยมันนำเพิ่มไม่ตั้งที่วัดพระสมานสามพุทธอ่อนมา
พระองค์เยียงมาบานตรัสธรรมนิรศไทยปรสันปะเนจจำไอโกนังเมียนอายุยืนยูสมอารัตเนียพระภิกษุสังนั่งมาสุขนักพระปรันบานสัตไทยนั่งในวันสังมาสุขพระปรันยมปมเปิลยกปมเปิลไงไอเยียนั่งปีเนี่ยนั่งไอเยียนยมปีเนี่ยนั่งก้อยจำนั่งบอกจำฮะไอจำสังสุขจักคือการโยบายการสำลักจำบอกพอจังประสานลูกโซ่โซ่บอกว่าเราปมเปิลไงเราปมเปิลไงจะพักกำลังในโยกัสเยอะนั่นก็เตาเวนเตอร์เปรียสมาสังพุทธองค์ตรงนั้นต่างชั่วท่านอายุวันตะลังกมานั่นอายุมรรยุทธ์ไทยเตอร์โยนได้ยันโยนะพอยังนามันโยนในเพื่อปีเทนี้ดำไปซ่อมนั่นสิ่งใดซ่อมนั่นโดยที่นี่ยังในวันประสานจะร้านเปรียบรันให้เปรียบร้านยังเมียนสมควรเมียนเอาเมียนสบายสบายหรือเมียนทำแก่โรคโดยแก่ไอ้นั่นยังจุนเจตาเตอร์จุนเจตาไอ้คนมีอายุเวงจังยังนั่นอายุเวงไงยังรู้สิการตะเมียนการตะบานตะเตี้ยยังนั่นยังเดียวนั้นก็รู้สิการตะเมียนการตะบานตะเตี้ยได้ของนั้นได้ยังปางเพื่อป้อนตะเปรียงกระถางป้อนนั้นยังซับป้อนมันโจรแข็งการนำมาป้อนโจรแข็งป้อนโกงตะป้อนตะบานชราตั้งอายุบางนั้นมีสตรอจอบไปเนี่ยการนำบางสตรอจอบป้อนล้างจังอายุวัยเวงการรู้สิวัยเวงก็รีจุบราณเลยยังนั่นยังเดียวก็ตัวฉันเนี่ยยังยงพ่อพ่อในสังแต่ก็ในบ้านตามกับทุกตะลายนะครับคือยังอ่านอ่ะวันตั้งสายยังยงเปลี่ยนไอ้นั่งสมควรเอาเสียเปลี่ยนไอ้นั่งจูงเยตาเตอร์เลยการไอ้นั่งเชื่อมสายทางไปนั่งจูงวันเตอร์ไอ้ประเทศอย่างฮันและประเทศตัวนายอย่างตั้งเราประสานตั้งไอ้โซ่ประเทศยงกันนานรัสเซียเปลี่ยนบางนกไอ้ผู้ไอ้ใจตั้งก็บางสักบางจะร้านติดตามนั้นได้ของนั้นยังบางคนบอลยังไงมาได้สบายโมตันีย้อนไปยังยงย้อนไปย้อนแล้วโยมพอมาย้อนมาดังนั้นจำแล้วมันจำแล้วคราวนี้โยมนะนะครับฟังไปเรื่อยประวัติมาจดเทศนาตามกรอบนะโยมมาผมเปิดผมใบจับตามเทศให้พอไอ้เทศนั้นผมใบแค่โยมผมใบแค่แค่ปฏิมีนใจปล่อยไปสิบริยบกับองค์ท้ององค์สักไปนั่นก็ไปนั่นต้องไปไอ้ฟังก็เกมขายนั่นโยมปีกวนตลาดเชียร์นะโยมจะท้ายคือสำนักโยเตสนาจราจังก็มาผมเปิดผมไว้นะตอนมาสมาเตสนาจะส่งจำนวนสำนักโยเตสนาประมาณประมาณจังกว่านะจะส่งมาเชียร์ใส่ปีสำนักโยตะกอเครียดได้มาเพียบประครูจำอธิการวัดโอเอาสำนักโยเตสนาไปนิดก็สนับวัดพันธุ์หนึ่งจังให้วัดหนึ่งจังประครูเตสนาส่งตื่นตัวสาวตอนโยมพร้อมในบ้านพุทธนาคารเดือดไทยนำพบกับการเรียนจนถึงมาถึงพวกมาอนุโมทนาสู้ไปบ้านสัมปันถึงแล้วให้เป็นยามวิเทียนทรงจูนวันที่สามตามโยมมาดังเพิ่มวันนะพอรวมเตรียมโกนจังหรือว่าเพื่อเพิ่มความต้องการให้จิตใจมองเพี้ยนะพอเพี้ยพอสู้ไปบ้านโรซีเมียนมาจะเจอจะจงสัมปันมาดีดังจำลองน้ำประกอบกิจการเงี้ยไว้สู้ไปบ้านจงใจดูสิ่งใดพัฒนาวันนะบางอย่างวันจีบจูบบอลตุ้งซ้ำตามกองบัญชาตะกอนนี่ยันโยมตะกอนติดสั้นลงตาลงยีหลบพงในมาตาตะกอนส่งปานส่งปานอย่างไรบางอย่างเรียนส่งปานต้นศาสนาพระสัมมาสัมพุทธเปรียสานในใจตามประตูบ้านรู้จักต้องต้องไปเรียนเรียนส่งงานโมตันีอานโมตันีอานโมตันีบนอารมณ์สาธุสาธุก็ไม่พอไปเนาะก็
นั่นจำกันอาตมาได้ตั้งอะไรได้โยมเป็นอะไรตามกรรมที่บ้านน่ะก็โชคประมาณโชคแล้วโยมโอ้ก็โยมโซ่โยมโซ่ปางคนเดียวโยมก็ปางปางทำเยี่ยมก็ได้โยมเชิญมาตัวมาโยมนั้นมาโยมโยมชูนะโอ้โยมชูบางชูกวนติสนาโอ้ยดูแลสมานโอ้ตันนี้บ่ทำไมโยมโอ้โยมสมานีชูกวนติสนาจำนวนพรำกวนเดือสมานโอ้ตันนี้บ่ทำไมบ่บ่โอ้บางการทอนท่านบางชูปัจจัยจำนวนมือมือเดือสมานโอ้ตันนี้บ่บางการทอนท่านมาแล้วชูกวนติสนาตามพ่อบ่โอ้โยมบ้านเชิญโยมมาอายุทำไมก็บาสกาแก้วยืนก็นั่งกันภาษาเจ้าตัวติสนาไปเมื่อเรื่องสว่างโมตันีก็ยูโซก็ยูโซปานโกเรื่องตัวติสนาตามข้อมูลเมื่อเรื่องสว่างโมตันีก็มาอายุก็บาสกาแห้งสะอื้นบาเจ้าตัวติสนาตามข้อพรำควรเรื่องสว่างโมตันีก็โยมไตรวันสุขีก็นะบ้านโจทย์ตัวเทศนาตามข้อจำนวนปีเมื่อเดือนสมานโมตันีมาโยก็โยสุขาก็บ้านการสุขาโจทย์ตัวเทศนาตามข้อพรำเมื่อเดือนสมานโมตันีมาโยมาต้องไหมมาต้องบ้านโจทย์ตัวเทศนาตามข้อจำนวนหมื่นเมื่อเดือนสมานโมตันีก็อมจักรสูงกว่านั้นบ้านโจทย์ตัวเทศนาตามข้อจำนวนหมื่นเมื่อเดือนสมานโมตันีโยมเรียนปัญญาโยมเรียนปัญญาทั้งหมดนะมาอยู่ก็ต่อบ้านสุขามเรียนปันตีบ้านจุดตัวติสนาพรำควรสมานโมตันีมาอยู่มองเจนต์อ๋อลูกเจนต์ลูกเจนต์พรำควรเรียนสมานโมตันีก็ฮกสวีนะฮกสมานก็ฮกสมานฮอตฮอตสมัยบ้านนะฮอตสมัยบ้านโจตัวติสนาจำนวนพรำควรเรียนสมานโมตันีมาอยู่ยังยังไงฮอตบ้านจันทีฮอตบ้านโจพรำควรเรียนสมานโมตันีอยู่ยังไงฮอตอยู่ร่มบ้านโจพรำควรสมานโมตันีมาอยู่มาอยู่ฮะยงยงอ๋อบางกาโยโจรจำนวนพรำควรเรียนสมานโมตันีก็ยมร้องไหมยมร้องบางโจรติดนาตามก้องพรำควรเรียนสมานโมตันีก็มาโยยังคือดำบลายโยต่อดำบลายพรำควรเรียนสมานโมตันีก็มีการอยู่ไหมนอนแล้วมาได้นอนแล้วมาได้นอนบ้านโจทย์ติสนาปูนเมื่อเดือนสมานโมตันีกันตัวนี้มาอาเต้เยอะเยอะเนี่ยขอมาโยมซ้อนนะก็ยมซ้อนโจทย์ติสนาพรำคนเดือนสมานโมตันีโยมมาไอ้กันนะไว้ไว้ขอหลังโยมมาปงเมฆงก่อนนะบ้านโจมใจเหมือนเมื่อเดือนสมานโมตันีก็ตามขอหลังโยมนะฮะบ้านการเป็นโจปรำควรเดือนสมานโมตันีเย้เย้เย้เป็นเออโยมเป็นนะโอ้ดูเป็นโจปรำควรเดือนสมานโมตันีมาเยอะยืดเชื่อมไหมยืดเชื่อมนะโอ้ยืดเชื่อมมาใจเมื่อสมานโมตันีคนนั้นอยู่นะมาเยอะฮะไม่ผ้าบางจงใจเมื่อเมื่อสมานโมตันีมาเยอะรัฐนารีก็โยมรัฐนารีบ้านโจมใจจำนวนพรำควรเรียนสมานโมตันีธรรมะโยมเอ๋
กรัมปันสวาโรตเรียกแต่บนเท่นหรอมาอยู่ไหนไอ้เจ้าโอ้ดูเจ้าปันหัวเลยโยมนะสาธุโยมเจ้าปันจดติดตั้งจดติดสลามเมินสวาโรตเรียกเรียบโบราณเรียบโบราณบางจนตายตรำคนเยอะสงฆ์อาโมตันีเออเอาคนนะคนนะแต่ช่วยโมจันนึกอ๋อมาจันนึกบางจนใจมือมืดสงฆ์อาโมตันีเออนางอายุเป็นปัญญาอยู่นะโอ้มาจับบอลมานั่งมองมองสเปียมานั่งมองสเปียเอาคนจันบางจนติดใจจำนวนมารู้ตัวการพอโยกตัวการไอ้ตัว